마지막이라고. 그게 마지막이에요. 아무튼 저희가 이제 달려라 방탄을 이제 어떻게 해야 되나 생각해라. 방탄! 이거 말고 다른 대방 이름을. 네. 방탄방탄 방탄 이런 거. 그럼 어떻게 찍어? 형 집에서 한번 찍어보고 이제 예를 들면 브이로그일 수도 있고 뭐 이제 뭐 7명이서 다 찍을 필요도 없고 한 2명씩 찍어 혼자 하고 같이 하고 싶으면 같이 하고. 그러면 인당 뭐 어느 정도 자주 했습니까? 투어 스케줄을 생각하면서 고려해야지. 예를 들면 지하철이랑 달리기 이런 거. 야 근데 요즘 만원 행복하면 어떻게 살 수 있니? 한 반에 16명 딱 커버하는 거 뭐 1시간 뭐 알지 그 약간 그 잘 때 드는 거 뭐 찍을 수도 있고